อันว่าสัพพัญญูพระพุทธเจ้าต๋นนา ทิฏฐาโลกาจารย์ได้เตสนากล่าวจี๊ก่อนกี้อวดดีได้โปรดปัญจวัคคีย์ตังห้าตี้ก๋างป่าอิสิปตนะมคธวันนา นั้นเฮาได้เป๋นเก๊าอรหันตาสอนมนุษย์นาคนตังหลายได้ปะฮู้ของดี กำสอนมีหลายหลาก 84,000 พระธรรมขันธ์นา ย่อลงมาแต่ต๋ายจักได้มีสามต๋ามระดับ แต่เก๊าสัพพะปัสสะอะกะระณัง บ่กระตำบาปเศร้ามัวดำ หลีกเว้นก๋านจะต่อยกุโสปสัมปทา กั๋นไปอ้อยตังนี้ สัจจิตาปริโยทนาปะนัง มีใจ๋หนุนป่องแผ้ว หื้อตานแล้วยินดี กั๋นว่ากำสอนมีตี้ต้อยหาสุขบ่น้อย กะนาสุดแต่บุญนามหาพรหม ยอดสุดลองกำแหล่งลาตังนางฟ้าเตวดาก็มาสาก้มกราบขอบพระพุทธเจ้าต๋นนา ยศยศได้ไปโปรดสอนต๋ามพระองค์กำตี้ไหว้คะนิงไขว่พิจารณาจุมสัตตามวลหลายแล มีจุแง่สถานพราหมณ์ บัวบานดอกไม้อันอยู่ใก้ปกกะละนี้ พ่องเป๋นจี๋อยู่ไปต๋าม พ่องเป๋นดาบพร่ำตัดไป พ่องก็บานใสจะจาดาจะอาบปนน้ำ ลางพ่องก็มีนาพร่ำดูดี อันว่าอุบลมีสีบูจากะอุ อุปมาดังคนนั้นน้อยใหญ่ บ่ว่าญิงและจาย ลางพ่องก็มาปาไปจบจอด ฮู้แจ้งยอดกองดี หื้อหลีกหนีตังบาปอันกะหยาบนักหนา บ่ประมาทละสา บ่มีศีลสะอาดกับต๋น มัวเมาตวยเหล้า อย่าเปิดไม้มัวดำ หลีกเว้นกรรมกู้อันอันนา ใจ๊ใฝ่กุศลเกิดเป๋นคนจัดนี้ บุญก่อนกี้ปางหลัง ปาปกรรมจ้วยกำ ได้สุขค่ำคืนวัน ผละบุญตันนั้นต๋าย ฮู้กึ๊ดรอดต่างๆ ว่าบุญนำมาเกิด บ่ได้เดือดเป๋นดี หัดอย่างนี้กึ๊ดกวาดบ่ประมาท ละสานิลาวะลาปะปอย ยังกำตอยจุประก๋าน ได้เจยบานข้ำเจ้าตลับต่อเต้ามรณา อุปมาอุปไมย เปรียบไว้ดังดอกไม้ใส บัวบานกับปะปาน ป๊นน้ำแดดกับป้ำอันอ่อน ก็มาปายบน บ่จาป๊นน้ำกว่าดาดำ ดังโคนานาลูกลา เมื่อกาสะเตียวฟังธรรมอุ่นเดียวกาจี ก็มาแจ้งตี้อันใส และนำไปปฏิบัติเป๋นกิจวัตรกับต๋น เป๋นมงคลประเสริฐ ปาหื้อเกิดสวัสดีนั้นแลนา ส่วนบัวบานดอกต้วนสอง นั้นใสออกมาเต้าผิวน้ำไหลวานพร่ำเป๋นหมื่นนาน แสงแดดปานถูกดอกจึงป๊นออกนำอาลา อันนี้เปรียบไว้เหมือนคนโลกใต้ ญิงจายตุ๊กข์ยากน้อยหลายประก๋านนะ หลายประก๋านได้ต๋ามก้อยอนัตตา พิจารณาอันเหตุนี้แลนา ฮู้แจ้งเจตในใจ๋ว่า ห้อยในจัดก่อนเอานี้ก็บ่หย่อนตังบนนา บ่ได้ต้านหนุนยกเตื้อยื่น ด้วยใจ๋จื้นจ้วยบาน ศีลจังก๋านสะอาด บ่ได้ประมาทรักษา ก๋านเกิดมาจัดนี้ จึงมีตุ๊กข์ลำตี้อันใส กะนิงก๋ายกวดฮู้ตังเป๋นบาปอยู่จุ อันบ่ไปปันไก๋ๆ หลีกเลี่ยงไว้ในนี้ จักกระตำดีก่อสร้าง นิตาตั้งตังบุญ ฟังธรรมหนุนจะใจ๋ บ่ขาดปัญญาอาจอันโอน สร้างกุศลไหลหลาก ก๋านต๋ายจากโลกโลกา บุญนำนาหนุนนำไปสู่หงส์สวรรค์ รีบไปปันไปสู่ตี้อยู่เกษมศรี อุปมาเหมือนดังดอกบัวได้ผ่อผิวน้ำ ถูกแดดปะมาส่อง จึงป๊นจากจรมา เปรียบคนนานาใหญ่น้อย ได้ฟังกำถ้อยจะสอนพระบวรพุทธเจ้า ถ้วนสองนั้นเล่า จึงได้ไขกิริยานั้นแลนา ส่วนบัวบานดอกบัวถ้วนสามนั้นใส ออกอยู่ใต้วังวน จะเปรียบเหมือนคนโลกใต้ ตุ๊กข์ยากอนาถา ของเกียรติขอกิ๋นเลี้ยงใส ว่าเกิดไขว่เติงตานตั๋วมันนั้น จะลำบากเหตุอันใด นับอยู่ได้ไปค่ำเจ๊า บ่เกิดเล่ากิริยา อันว่าคนนานาจะบอกหื้อฮู้ข่าวตังบุญ หื้อตานหนุนใส่บาตรเข้าอาวาสฟังธรรม มันก็นาดำไปสวน ก็บ่นาดำไปสู่ฟังธรรมอยู่หลายตี้ ฟังเมธีนักปราชญ์สลาดสอนจา แล้วก็มาตาบอกว่าแล้วก็นำหนา นาบอกกาบอดได้ จึงได้ไขตี้ต้อยว่าคนใหญ่น้อยยิ่งใจ๋ เอาสุขสบายไหลหลาก ตุ๊กข์บ่อาจเหมือนเฮา ย้อนว่าบุญเขาสร้างไว้ เขาจึงได้จ้วยบรรเทาอาภัพจาตินี้ ตุ๊กข์ลำตี้อนาถา เป๋นอนาถจาติก่อนแล้วได้ แก้วกองปันกระตำบุญกาบมกไม้ สร้างบาปได้ตาตามบาปนั้นมา กี่ก่อสะยังตอบโตยตาย ตุ๊กข์จิ่งวันมาสู่อันนา ขัดหูอันใสก็ใส่ใจ๋ บ่จะฮักษาศีลอาจดวงงาม ต้านต๋ามบ่ขาด อันเกิดกับความวาย ได้ไปปันไปเกิดตี้ประเสริฐเกษมใจ๋ อุปมาอุปไมยดังบัว จักออกเป๋นจีพื้นน้ำดีไปต๋าม จึงได้ป๊นนั้นยากแต่หากเหมือนนั้นแลตา ส่วนบัวบานถ้วนสี่ปังกีดนิดนา น้อยจิกจั่งอ้อยจะจีเปือกต้มมีหลายโลติดอยู่ดินดาน จักเป๋นอาหารเต้าน้ำสะปะป้ำปูปลา อุปมาอุปไมยเหมือนคนโลกใต้ยิ่งใจ๋ ตุ๊กข์ยากหลายบ่ปอน ย้อนว่าจาติก่อนเดิมมาใจ๋ปะตาไม่บอด สร้างบาปไว้กับต๋นกับตั๋ว เต้าก็มัวมัวเลี้ยงตอง แม้นแม่จ้องจ้องกองต๋ามป่าเอา หน้ามืดบอดบอดแจ้งรอด อันใดเต้าอยู่ไปค่ำเจ๊า บ่เกิดเล่าอันก๋าน ก๋านกุศลน้อยใหญ่ บ่เกิดใค่ไปอ่านซ้ำปะลา กะหยาดกิ๋นเหล้ากับลาบตึงวันตึงวันนา บ่เกิดอันตั๋วเก่า บ่เกิดเล่าจักสร้างนา บุญกว้างอันใด บ่เกยใส่บาตรเข้าอาวาส ฟังธรรมก๋านกราบต๋ามก๋านเอี่ยมโอด บ่กั๋วโต้ษอบาย กั๋นว่ามันต๋ายมุกมัว บาปก็ส่งยู้ไปเกิดนรกเดือดอเวจี เป๋นโตกากีไม่บาด 500 จาติ เป๋นประมาณ ศรัทธาหน่วยใหญ่ จุ่งจ๋ำไว้เป๋นตา ยังดอกบุปผาดอกไม้ จักออกเป๋นจิต โอกาสมีปุตน้ำ ยิ่งกระดำนาดำ จักฟังต๋ามโอวาท เป๋นบทบาทกำสอน จาดกสอนเปือกปี อันนักปราชญ์จีสอนจายากนักหนา แต่เล่าพุทธเจ้าต๋นนะ พระลงยานก็เอาบัวบานตังสี่มาเป๋นตี้กนาสอนนาสัตตะมวลนรกใต้ ยะแยกไว้ไปบ้านพ่อง ปะรันไว้วาดพ่องในนา ปึกขนาดนาดำดังดวงบรรณาสีเหล่าดอกเหล้าปัดใหม่ ศรัทธาตังหลายมวลหมู่จึงปะฮู้อันใจ๋บัวได้เล่านั้นไส้ จักเอามาใจ๊กับต๋นกับตั๋ว อย่ามัวเมาไม้บอด กัดติงรอดปิดหมาย อย่าเกิดนาจะหื้อสัตว์ตังหลาย เต่าน้ำปูปลาป้ำได้กิ๋น ฮับอาจิณก็ตั้งแต่ต้าตังตังดี บ่เสียดีตี้ได้เกิดเป๋นคนประเสริฐจัดนี้แลนา ตัสมา เหตุนั้นไส้ คนตังหลายน้อยใหญ่ ญิงต๋ายจุกหมายกล่าวจี จักกล่าวจีจะสอน อย่าอาวรณ์เถิกเต้า ต่อหน้าพระเจ้าองค์กำ ก๋านฟังธรรมนั้นไส้ อดีตาได้เมินมา ก็ยังเกยมีบ่ขาด ดุปราชนาดนำ ดังพระพุทธเป๋นเจ้าเตสน์เตสนา สอนคนตี้มาฟังธรรมกั๋นเป๋นหมู่ ตี้อยู่กู่แก้ววิหาร มีคนนึ่งสันดานไม้บอด เตี้ยงรอดฟังธรรมนาดนำลับหลาย คนนึ่งถือมือไหว้บ่จา เขี่ยตี๋นไปมาเป๋นหมาย แหมต๋นนึ่งปะปันจะใจ๋ สวยกิ่งไม้สากา คนนึ่งหน้าแหงนผ่อฟ้า แถมคนนึ่งจะจา ฟังธรรมติดต่อบ่อาจถาดคอบทได้ อดฟังไปแต่เก๊าแลนา ตลับต่อเต้ารอดไป กะฮู้อันใดตี้จะยินดีตาตา ในกาละนั้นเล่าพระอานนท์เจ้า ต๋นสลาดก็โอกาสจะต๋ามพระพุทธตนงามพุทธเจ้า เป๋นสันใดเล่าคนพวกนี้ มาฟังกำกี้สอนปันบ่เหมือนกั๋นสักคน ขอพระองค์ปันฟังแด่เต๊อะศรัทธา สัพพัญญูพระพุทธเจ้าก็ตอบเล่าปัดหมาย คนญิงจายใหญ่น้อยบ่มีใจ๋ใฝ่ศรัทธา ย้อนกิเลสตาแต่ตาจึงยิ่งยากนานำ ก๋านฟังธรรมดันโสด คนตี้นั่งหลับคนโขดๆ นั้นเล่า ย้อนจัดก่อนเก่านั้นต๋าย เขาเอาก๋ำเนิดเป๋นโง่ นิสัยยังจู้บ่กล้าเกิดมาจัดนี้ นิสัยก่อนกี้ก็ตวยมาแถม คนนึ่งนั้นเล่าฟังธรรมพระเจ้าจะไก ก็ขุดดินไปบ่ขาด ย้อนว่าจัดปางก่อนอดีตัง แต่ต๋ายเกิดเป๋นไส้เดือนกิริยา นั้นนาบ่ขาด ติดมาเถิงจัดปัจจุบันนี้แลนา ส่วนคนนาแถมนึ่งเล่าจัดก่อนเก่า มันเป๋นวอกย่อมมาสุกกอกนานำ ได้ฟังธรรมจัดก่อน กิริยาอ่อนก่อนกี้ตวยมา ก๋านได้ฟังธรรมเตสนานั้นไส้ ก็สวยกิ่งไม้ตวยไป นั้นแลนา ส่วนคนแถมนึ่งได้ฟังธรรมนานำ แอ่นผ่อฟ้าผ่อไปบนนาอยู่หลายหน ลืมเล่าย้อนจัดเก่าอดีตา ได้เป๋นหมอโอฬารบอกเผด กรรมก็รอเสร็จก่อนกี้ มาเถิงก่อนนี้นาดำ กั๋นว่าฟังธรรมบ่จาก็แหงนลุกฟ้าไปมา นั้นแลนา ส่วนคนผู้นา นานา ต้านตังหลายบุญแก่กา นานำฟังธรรมไปโอวาทตั้งประสาท ฟังไปแป๋งใจ๋ซื่อจื้นจอย ต๋ามบาทถ้อยกำธรรมะ หูตังดำเป๋นบาปบ่สุภาพ อันนี้ก๋านกระตำดีมากกว้าง ก็ได้สร้างตางบุญ บุญนะอันเป๋นคุณจ่องอ้อย บ่ได้จื้นจอยเจยบานย้อนนะ เมื่อนั้นจัดก่อนบัดละอ่อนเสียศีล เป๋นอาจิณเกิดรอดบ่ละตอด ตั้งต๋ามบุญจักนำนั้นบังเกิดแก่ เอาก๋ำเนิดเป๋นคนได้กุศลบ่น้อย ได้ฟังกำถ้อยกำธรรม ได้ฟังกำนักปราชญ์ คือว่าผาถนา หั้นใส่แล้วก็นำไปปฏิบัติเป๋นกิจวัตร โด ยมา เป๋นของงามประเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีลุ่มปา เถิงจ๊าดหน้ายาวไป ก็มีอั้นแลนา มนละศรัทธาตังหลายเอ๋ย หนุ่มเต้าตี้ฟังธรรม ตังสถานีวิทยุฟังธรรม ตั้งแต่เก๊าลอดสุดป๋าย ดังจะได้กล่าวแล้ว อย่าได้คาดเก๊าอายโอน เป๋นดังหมู่คนนั้นใจ๋ นิสัยนั้นนา เหมือนงัวเอาวอกจู๊เป๋นเก๊า ไส้เดือนเล่าเป๋นหมาย ตังหมดไว้แต้มโสด อันเป๋นโต้ษอันใจ๋ นับฟังไปบ่ฮู้ ฟังตวยเจ้าหมู่บ่ได้แลนา ส่วนคนนี้ในบ่ขาดตังหูประสาท ได้ฟังถี่ๆ อานิสงส์มีประเสริฐ บางหื้อเกิดในใจ๋ ยามต๋ายไปมวยบางจากโลกบาง โลเกสัตว์ตี้มีเกิดหัวบ่หลงอยู่ตังดา บุญจักนำไปเกิดเวียงแก้วเลิศยอดนิรพาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิตติตัง กิริยาอันสังวรรณนาวิเศษ บัวสีเหล่าก็บังคมนะ สมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์ปรดกธรรมเกืองเมือง เป๋นธรรมสอนธรรมก้อมศรัทธาญาติโยม ติ๊ดตี้แล้วอาตมาภาพก็เอาธรรมมงคลมาเตสน์ วันนี้เอาธรรมสอนมาเตสน์หมดศรัทธาญาติโยม เปื้อว่าแหมเมินศรัทธาก็จะได้เข้าพรรษาและศรัทธาญาติโยมเนาะ วันนี้เป๋นตี้ 30 แล้วศรัทธาญาติโยม วันนี้วันตี้ 30 แล้วศรัทธา ลองกึ๊ดเอาเต๊อะ อี่ป้ออี่แม่ กึ๊ดเอาเต๊อะ วันเวลามันล่วงเลยไป โอ้ ศรัทธาญาติโยม ญาติโยมลองกึ๊ดเอาเต๊อะ มันเว้ย ศรัทธาญาติโยม เฮาก้าขึ้นต้นปี๋ใหม่ ก้าปี๋ใหม่เมืองจะเข้าพรรษาละ จากวันนี้ก็ข้ามสัก 2 วัน เฮาก็จะตั้งหน้าตั้งต๋า อี่ป้ออี่แม่ เป๋นก๋านเข้าพรรษา 3 เดือน เฮาก็ตั้งหน้าตั้งต๋าปฏิญาณตนว่า เฮาจะทำอะหยัง 3 เดือนนี้ ศรัทธาญาติโยม เฮาจะไปตั้งหน้าตั้งต๋า ตั้งจิตในใจ๋อธิษฐานว่า เฮาจะไปฟังธรรมกู้วันพระ หรือว่าเฮาจะตั้งหน้าตั้งต๋า เฮาจะไปสวดมนต์ตี้วัดใดวัดนึ่ง ทุกวันพระ 13 เตื้อนะ ศรัทธาญาติโยม ถ้าใผไปกู้วันพระนี่ก็จะเป๋นบุญเป๋นกุศลกับเนื้อกับตั๋วเฮา เนี่ย ธรรมตี้อาตมาภาพได้มาเตสน์นี่คือว่า จื้อว่าบัวสี่เหล่า บัวสี่เหล่า บัวสี่เหล่าเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เปิ้นก็มาเปรียบเทียบหื้อกับคนหมู่เฮาต้านตังหลาย ตี้เกิดมาในเมืองคนเนี่ย ในพระธรรมเตสนานี้ก็เปิ้นก็ว่ามีพระอานนท์เนี่ยเข้าไปถามพระพุทธเจ้า องค์พระสัมมาสัมพุทธเจ้าเฮานั้นว่า เอ๊ะ คนตี้มาฟังธรรมเนี่ย อาก๋านยังบ่เหมือนกั๋นสักคน เนี่ย พระพุทธเจ้าว่าอาก๋านอย่างใดก็บ่เหมือนกั๋นสักคน ต้านตังหลายเนี่ย บางคนก็นั่ง บางคนก็นั่งหลับเนี่ย บางคนก็เอามือเขี่ยดินไปมาเนี่ย บางคนก็มืออยู่บ่เป๋นตี้ บางคนก็แหงนหั้น แหงนดูหั้นดูนี่ เอ๊ะกะ เนี่ย ได้ถามเปิ้นว่าเนาะ แหงนขึ้นผ่อหลัง คือวิหารพ่อง หั้นหั้นนี่นี่ ต๋าบ่อยู่บ่ซบบ่ซี บางคนก็นั่งฟังจ๋นจบ ยกมือไหว้จ๋นจบ อาก๋านคนเฮายังบ่เหมือนกั๋น พระอานนท์ถามพุทธเจ้าว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้นก็ตรัสเตสนาบอกว่า โอ้ คนเฮาแล้วก็แล้วแต่บุญแต่กรรมใผมัน ตี้ได้สร้างมา แล้วมันก็จะออกมาหื้อหัน ศรัทธาญาติโยม ต้านตังหลายก็ไปสังเกต เวลาเฮาไปฟังธรรมก๋างพรรษาก่ะ บางคนก็อยู่มืออยู่หนีมากำหั้นกำนี่ ขี้กะละมังพ่อง กิ้งกิ้งก้องก้อง ตำใส่หั้นตำใส่นี่ มือมันอยู่บ่หนีบนะ ศรัทธาญาติโยม บางคนก็นั่งฟังแต่ ศรัทธา เหมือนกับว่านั่งสมาธิ เออ สุดท้ายก็นั่งหลับขนคืดพืดๆ บางคนก็แหงนผ่อคือวิหาร แหงนหั้นแหงนนี่ ศรัทธาญาติโยม บางคนก็จะเอามือเขี่ยสัตว์ไปเขี่ยสัตว์มาเนี่ย บางคนก็ โอ้ ไหว้จ๋นจบ ต้านตังหลาย เนี่ย พระอานนท์ก็ไปถามพระพุทธเจ้าว่าอาก๋านหมู่เนี้ยมันเป๋นเพราะอะหยัง พุทธเจ้าก็ โอ้ ก็ตรัสเรื่องกรรมเนี่ย ศรัทธาญาติโยม กรรมใผ กรรมมัน ใผทำจาใดก็คงจะได้จานั้น เปิ้นว่าอี้ บัวสี่เหล่าเนี่ย ต้านตังหลาย ในตางพระพุทธศาสนาตรัสว่าบัวสี่เหล่า มีนึ่ง ดอกบัวตี้ป๊นน้ำ สอง ดอกบัวตี้ปิ่มน้ำ สาม ดอกบัวตี้ก่ำลังจะอยู่ก๋างน้ำอยู่ สี่ ดอกบัวตี้จ๋มอยู่ในขี้ดินปู้น บ่ได้ออกมาเตื้อ ในพุทธศาสนาเฮาก็ได้ตรัสไว้อี้สี่ประก๋าน ดอกบัวตี้ป๊นน้ำก็คือเหมือนกับคนตี้ไปฟังเตสน์ฟังธรรม เป๋นเหมือนกับคนตี้มีเปิ้นเอา เปิ้นเตสน์ธรรมแล้วเปิ้นบอกเปิ้นสอน มีสติปัญญาเฉลียวฉลาด มีสติปัญญาเฉลียวฉลาด ฮู้เวยเท่าทัน อย่างครั้งพุทธกาลนานมาแล้ว ต้านตังหลาย อย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาได้ตรัสรู้ฮู้ธรรมแล้ว ต้านตังหลาย ได้ไปแสดงพระธรรมเตสนาหื้อกับปัญจวัคคีย์ตังห้า มีโกณฑัญญะ วัพพะ ภัททิยะ มหานามะ อัชฌชิ โกณฑัญญะเปิ้นมีสติปัญญา ต้านตังหลาย เปรียบเหมือนดอกบัวตี้ป๊นน้ำแหละ พระพุทธเจ้าเฮาได้แสดงพระธรรมเตสนาหื้อกับหมู่ปัญจวัคคีย์ตังห้า พระอัญญาโกณฑัญญะน่ะ ได้สติ ได้ปัญญาก่อนเปิ้น ได้ดวงต๋าหันธรรม ได้สำเร็จเป๋นพระอรหันต์องค์แรก ได้เป๋นพระสงฆ์องค์แรกในพระพุทธศาสนาเนี่ย สี่คนยังบ่ได้เตื้อ ต้านตังหลาย เปรียบเหมือนดอกบัวเนี่ย บัวสี่เหล่าเนี่ย ตี้อาตมาภาพเตสน์ไปตะกี้ เนี่ย พระพุทธเจ้า โกณฑัญญะเนี่ย เปิ้นมีสติปัญญาเฉลียว เรียกว่า อุคติตัญญู คือมีคนฮู้ ต้านตังหลาย ก็คือได้ตรัสรู้ ได้มีปัญญาเฉลียวฉลาด อุปเปิ้นสอนหน้อยเดียวก็ฮู้ละ สามารถเอาไปประพฤติปฏิบัติดัดแปลงได้ เหมือนกับคนหลายคนเปิ้นสอนเนี่ย เปิ้นอย่างเฮาไปนักโรงเรียนเนี่ย เปิ้นสอนหารสอนลบบวกเนี่ย ต้านตังหลาย บางครั้งนักเรียนคนใดบางคนตี้มีสติมีปัญญาดี ก็สามารถเฮียนฮู้ได้เวย คนตี้มีสติปัญญาตี้มันจ๊าก็เฮียนฮู้ไป กำน้อยกำน้อยก็ฮู้เหมือนกั๋น ได้สำเร็จเหมือนกั๋น เหมือนกับปัญจวัคคีย์ตังห้าเนี่ย ต้านตังหลาย ก็ได้สำเร็จเหมือนกั๋นกู้ๆ คน คนตี้มีปัญญาน้อยเปิ้นก็คืออัชฌชิสุดท้ายอะ เพื่อจะนี้ต้านตังหลาย ผู้นั้นเปิ้นสำเร็จไปก่อนแล้ว ก็เป๋นต้นเป๋นคนเป๋นคน แล้วแต่ก๋านกระทำของใผของมัน ดอกบัวตี้สอง ดอกบัวตี้ก่ำลังปิ่มน้ำ พวกตี้มีสติปัญญาปานก๋าง คนเปรียบเหมือนคนพวกตี้มีสติปัญญาปานก๋าง ต้านตังหลาย ตี้ว่า มันก็ไปต๋ามตี้เฮา ตี้อาตมาภาพว่าไปต๋ามกรรมไปต๋ามมัน และสติปัญญาคนเฮามันบ่เต้าเดียวกั๋น หมู่เฮาต้านตังหลายก็ลองผ่อนิ้วมือของเฮาหั้นกะ มันยังบ่เต้าเดียวกั๋นลอ ต้านตังหลายเนาะ ยังบ่เต้าเดียวกั๋นลอ ดอกบัวตี้ก่ำลังปิ่มน้ำ พวกตี้มีสติปัญญาปานก๋างก็ฮู้ธรรมเหมือนกั๋น สำเร็จธรรมเหมือนกั๋น เรียกว่าวิปจิตตัญญู ก็ฮู้ธรรมปานก๋าง แล้วดอกบัวตี้สาม ผู้ตี้จะมีสติปัญญาน้อย ต้านตังหลาย ตี้อยู่ระหว่างน้ำ จะป๊นก็บ่ป๊นเตื้อ อยู่จะฮิป๊นเป๋นห้าเป๋นห้า อยู่ตี้เป๋นป๊นเป๋นห้าเป๋นห้า ศรัทธาญาติโยม ก็มีสติปัญญาน้อยละเปิ้น แต่ก็สำเร็จ ก็เหมือนตี้เฮาก็นึกเอาปัญจวัคคีย์ตังห้าตี้อาตมาภาพอู้ตะกี้เนี่ย ต้านตังหลาย นึกเอาตั๋วนั้น ดอกบัวตี้สี่คืออยู่จ๋มอยู่ในขี้ดินปู้น จ๋มอยู่ในขี้ดินเนี่ย ขึ้นก็บ่ได้ เยียะอะหยังก็ได้ เปิ้นบอกก็บ่กล้า เปรียบเหมือนคนเฮาตี้ไร้สติปัญญา เปิ้นสอน เปิ้นสั่ง เปิ้นตึงบ่ฟัง เปิ้นบอกตางซ้ายก็จะไปตางขวา เนี่ย แต่ก็สำเร็จเหมือนกั๋น แต่สำเร็จจ๊า ต้านตังหลาย เปิ้นไปตางหน้าแล้วก็ยังบ่สำเร็จ เหมือนจะอาตมาภาพก็มีสติปัญญาอันปานก๋าง บ่ใจ้ยอดเยี่ยมนะ อาตมาภาพปานก๋าง ต้านตังหลาย เนี่ย ดอกบัวสี่เหล่าตี้อาตมาภาพได้เตสน์เตสนาว่าบัวสี่เหล่า และพระอานนท์นั้นเปิ้นก็ไปถามพระพุทธเจ้าของเฮาว่า เอ๊ะ อาก๋านของคนเฮาเนี่ย ตี้มาฟังน้ำฟังธรรมเนี่ย ยังบ่เหมือนกั๋น ต้านพระพุทธเจ้า พระพุทธเจ้าก็ถามว่ามีอาก๋านจาใดพ่อง พระอานนท์ก็บอกว่า โอ้ บางคนก็นั่งหลับ บางคนก็เขี่ยดินไปมา บางคนก็อยู่ มืออยู่กับตี้ บางคนก็แหงนเนี่ย ตั้งแต่แหงนผ่อขึ้น ผ่อตังบน เนี่ยอาตมาภาพ คนตี้มือเอาเขี่ยดิน แต่ก่อนวิหารถ้าจะมี อะหยังก่อ วิหารถ้ามีกระเบื้องนะต้านนะ แต่ก่อนเปิ้นถ้าบ่ได้เทสไตล์นะ บ่าเดี่ยวมันมีตึงพรม มีตึงกระเบื้องแล้วต้านนะ อาจจะเอามือเขี่ยไปต๋ามพรมหั้นก็ได้ บางคนนั่งฟังต้านนะ นั่งฟัง นั่งฟัง หลับต๋าเหีย ตึกเสาวิหาร หลับขนคืด คืด มีผู้นั้นอาตมาภาพเอาอู้มาต๋ามธรรมนะ พระพุทธเจ้าว่า จาติปางก่อนนั้นมันได้เอาก๋ำเนิดมาเป๋นงู เนี่ย ได้เอาก๋ำเนิดมาเป๋นงู งูก็ขดหลับต้านตังหลาย คนตี้เขี่ยดินไปเขี่ยดินมาเนี่ย จาติก่อนปางก่อนนั้นได้เกิดมาเป๋นไส้เดือน เปิ้นว่าเอง ไส้เดือนมันบุ่นดินไปบุ่นดินมาแล้วต้านตังหลาย บางคนตี้มือไปอยู่กับตี้เนี่ย ว่าจาติก่อนปางก่อนนั้นเกิดเป๋นวอก ผ่ออีลิงอีวอกต้านตังหลาย มันไปอยู่ก็อยู่กับตี้เหรอ กระโดดไปกระโดดมา โลดเต้นไปมา โลดเต้นไปมา บึดไปตางนึ่ง บึดมาตางนี้ อยู่บ่ติดตี้เหรอ อันนี้แหละ หมู่เฮาต้านตังหลาย บางคนก็แหงน นั่งฟังธรรมแหงนผ่อบนขื่อวิหารเนี่ย ต้านตังหลาย เปิ้นว่ามันจาติปางก่อนได้เกิดเป๋นหมอดู ดูฤกษ์ดูยาม เป๋นโหราศาสตร์ บางคนก็นั่งฟังยกมือไหว้จ๋นจบ ก็เปิ้นว่าบุคคลผู้นั้นน่ะ ได้เกิดมานั้นน่ะ ได้มีสติปัญญาอันเสียวสดัด นิ่มฟังน้ำฟังธรรม เนี่ย ดอกบัวสีเหลาตี้อาตมาภาพได้มาเตสน์เตสนา หื้อกับอี่ป้ออี่แม่ศรัทธาญาติโยม แหมบ่สักกี่วันเลยเน่อศรัทธา หมู่เฮาต้านตังหลาย ก็จะเข้าพรรษาแล้วนะ จะเข้าพรรษา เฮาก็ตั้งอกตั้งใจ๋ไปวัดไปวา แต่ละวัดแต่ละวา แต่ศรัทธาใก้ไหนก็ไปหั้น ใก้ไหนก็ไปหั้น เปิ้นจึงบอกว่า รีบไปเรือตะวันจะสาย กัดจะวายสายบัวจะเน่า รีบไปเรือก็คือเหมือนคนเฮาเนี่ย ศรัทธาญาติโยม เฮาเกิดมาแล้วเนี่ย จะต้องแก่กั๋นกู้คู่กู้คน จะต้องแก่ชรากั๋นกู้คู่กู้คน แต่ว่ารีบไปเรือเหมือนว่าเฮารีบสร้างคุณงามความดีไว้กับเนื้อกับตั๋ว สร้างคุณงามความดีไว้กับเนื้อกับตั๋ว เพื่อจะเป๋นเสบียงในวันข้างหน้า ต้านตังหลาย ถ้าเฮาแก่ไปเกินไป เฮาก็บ่สามารถตี้จะทำอะหยังได้นะ แต่วันสุดท้ายก็หมายคือว่าเฮาเนี่ย ต้านตังหลาย ก็แก่ชราแล้ว เฮาตะวันสุดท้ายก็เหมือนว่าเฮาแก่เกินแล้ว เฮาก็บ่สามารถไปตี้ไหนได้ ก็อาจจะว่าก็เหมือนเฮาต๋ายไป เฮาบ่ได้ทำอย่างต้านตังหลาย เพราะฉะนั้นหื้อเฮานั้นตั้งใจ๋ใน 3 เดือนเนี่ย ต้านตังหลาย อย่างวันพูกวันฮือวันตี้ 13 เนี่ย 13 สิงหาคมเนี่ย ต้านตังหลาย ก็จะเป๋นวันมงคลกับหมู่เฮา อี่ป้ออี่แม่เจ้นเดียวกั๋น ตี้เฮาจะได้ไปตานเตียนตี้เมืองฝาง ตี้วัดพระบาทอุดม วัดห้วยเลิกเนี่ย ตี้อำเภอฝางปู๊น ก็จวนปี้จวนน้องศรัทธาญาติโยม เมื่อเฮาไปไหนก็ว่า เฮ้ย รีบไปเรือเน่อ รีบเยียะเหีย รีบทำเหีย รีบเก็บเสบียงเหีย เฒ่าๆ ละ ลุกก็ยาก นั่งก็ยาก ต้านตังหลาย โอ้ ไปไหนยากนะ เพราะฉะนั้นก๋านตี้เฮาจะทำบุญเนี่ย มันบ่มีสามารถใผตี้จะทำเฮาได้ นอกจากเฮาทำคนเดียวเฮา อันนี้อาตมาภาพอยู่กับศรัทธาญาติโยมก็ได้ 1 ชั่วโมงแล้วนะ ศรัทธาญาติโยม วันนี้เฮาก็สวดมนต์ได้หน้อย เพื่อจะได้อู้ได้พบปะศรัทธา จะหื้อได้ศรัทธานั้นได้อู้ได้จ๋ากั๋น อาตมาว่าความสุขของคนเฮามันบ่เหมือนกั๋นนะ บางคนก็สุขแบบซอกสุขแบบสนุกสนานเนี่ย บางคนก็แบบซอกสุขแบบสบาย บางคนก็ซอกสุขมีสง่าราศี บางคนก็ซอกสุขแบบสงบสงบ อันนี้ก็ไปวัดไปวาต้านตังหลาย สุขแบบสงบสงบก็ไหว้พระสวดมนต์พุทธคุณธรรมคุณ บ่ไปยุ่งกับคนนั้น บ่ไปนี้กับคนนี้ เนี่ย พรรษานี่เฮาก็ระกึ๊ดเอาเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม เวลาหื้อศรัทธาตะกี้ก็บ่ได้หื้อโทรนะ ใผใค่โทรอู้จ๋ากับอาตมาภาพก็ 082 08857252 เนาะ ในกำก็ถ้าฟังต้านอาจ๋ารย์วรรณชัยเน่อ ศรัทธาญาติโยม วันนี้อาตมาภาพกิ๋นข้าวงายแล้ว เจ๊านี่ก็บ่ได้อยู่เด ไปยก เอาไปทำบุญตักบาตรในบ้านนี่ ศรัทธาญาติโยม จากนั้นแล้วก็จะฉันเจ๊าแล้วก็จะไปงานฉลองก๋านตั้งตี้วัดแสงคำ ตำบลตุ้งปี๊ อำเภอแม่วาง จังหวัดเจียงใหม่ ต้านตังหลาย วันพูกนี้อยู่ละ วันฮืออยู่ละ เพราะว่าเข้าพรรษาแล้ว ศรัทธาบ่ได้ไปไหนละ ก็คงจะงดก๋านเติมต้าเติมตางเป๋นครั้ง เอ้า มาละหัน ศรัทธาญาติโยมใจ้ก่ะ สายแรกนี้เดี๋ยวก่อนเนาะ เป๋นใผก่ำลังฟังเนี่ย ศรัทธาญาติโยม เอ้า เจริญปอน แม่หยัง ฮะ แม่หยังก่อเนี่ย เมืองฝางเนาะ แม่บัวผัดอะ แม่บัวผัดอะ เออ แม่บัวผัด แม่บัวผัด บุญ ฝนมันตกหนัก แล้วก็เลยหลับดีว่ะ โอ้ เอาเป่ามาตังดอยหล่อพ่องแม่ เออ ตก โอ้ ตกเตี้ยงคืน ตกเป๋น 2 ชั่วโมงว่ะ เออ บุญรักษาแม่เน่อ เจ้า รักษานะเจ้า เจริญปอน สายต่อไป เจริญปอน เอาโทรเต็มตี้ เอ้า ครับ ไหว้สาครับต้าน ป้อบุญธรรมว่าจะใด ฟังอยู่ ติดต๋ามอยู่ทุกติ๊ดเน่อครับ เออ ติดต่อ ติดต๋ามเนาะ วันนี้ไปตางใด วันนี้พักผ่อนอยู่บ้านครับ เออ ในใก้เข้าพรรษาพักผ่อนเน่อ ครับ ครับ อ๋อ ยินดีเน่อป้อเน่อ ครับ ไหว้สาครับ บุญรักษา สายต่อไป เจริญปอน โอ้ หนัก ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิดเจ้า แม่นิด โอ้ มาตวยป้อบุญธรรมเลย แม่นิดปงหนอง ฟังตอนเจ๊าแล้วเจ้า เอา บ่ได้เจ๊าแล้วเนาะ ฝนตกก่อแม่ คืนก็อ้อยเจ้า เออ ฮ้อนเนาะ เออ บุญรักษาแม่เน่อ กำลังเป็นนะเจ้า บุญรักษาแม่เน่อ บ่ตกแม่ มันอย่างอั้นนะ บดๆ มืดๆ บุญรักษาแม่เน่อ ขอบคุณ อนุโมทนาสาธุ เจริญปอน สายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู โอ้ ป้อหนานแดงน้อยๆ จากนั้นนะครับ เออ ติดต๋ามรับฟังตลอดครับ ป้อหนานประเสริฐ น่าน น่านมาแล้ว ว่าจะได้ ชัดเจนดีครับเนาะ ฟังก็ม่วนดี มีสาระประโยชน์ดีครับ โอ้ นักธรรมกำสอนดีเจนใจแล้ว จะบอกเห็นอกเห็นใจดีครับเนาะ เออ บุญรักษาป้อเน่อ ครับ กำลังใจให้พระครูนะครับผม พระครูได้อยู่เย็นเป็นสุข อายุยืนเป็นโพธิ์ใสแก่บอกต่อไปนะครับ เออ ขอให้พระครูรักษาความดีนะครับ บุญรักษา เจริญปอน สายต่อไป เจริญปอน แม่หยัง แม่พร แม่พรกา แม่พรสันกำแปง ตื่นกี่โมง ตื่นแต่เจ๊าเลยเนาะ บุญรักษาแม่เน่อ เออ ยินดีเน่อ ตื่นแล้วเนาะ เออ ดีละเน่อ บุญละ บุญละ เออ บุญรักษาเน่อแม่เน่อ เจริญปอน สายต่อไป 0828857225 เจริญปอน แม่หยัง รีบก็รีบโวย รีบถอรีบพาย สลัดตะวันสายบัวสันเน่า แม่จันสมมาในจับหลังการนะสาวเจ้า แม่จันสม วันพูกวันฮือได้ปะกั๋นแล้วเน่อ 13 นะ วันตี้ 13 เนาะ วันตี้ 13 เจ้า แม่อายเปิ้นเนาะแม่เนาะ หลังการแม่อายเปิ้นเนาะ นี่หลังการแม่อายเจ้า โอ้ ไปทางไหนจะไปฟ้าผ่านจะได้อะ เออ บุญรักษาแม่จันสมแน่เน่อ เจ้า โอ้ เออ ฟังธรรมแล้วลำเดียวนี่นะเจ้า รีบไปเรือเนาะ ตะวันสาย แต่ก็จะไหว้สายบัวจะเน่าเนาะ เจ้า บุญรักษาแม่เน่อ เจ้า นมัสการเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแหมวันนั้นเน่อ ตื่นขึ้นมาก็ได้ไหว้พระ ได้ฟังธรรมจากท่านพระครู ตั้งแต่ตี 4 มาแล้วเน่อเจ้า ครับ เจริญ แม่แก้ว ศิลาพร เออ ตี้บ้านโฮ่งละปูนเน่อ บุญรักษาแม่เน่อ เจ้า กราบไหว้สาเน่อท่านพระครู สาธุ สาธุเจ้า เจริญ ริญปอน แม่สุแก้ว ศรีละพร สายต่อไป เจริญปอน แม่เพน ว่าจะได้แม่เพนวันนี้ มันมาขวายนะแม่เพนน่ะ เออ แม่เพนมาขวายแล้วเนี่ย แม่เพนมาขวาย เออ ยินดีแม่เพนเน่อ เออ บุญรักษาแม่เพนเน่อ เจริญปอนแม่เพนคนสู้ชีวิต เจริญปอนในสายบุญ สะพานบุญอาตมาภาพเป๋น เจริญปอน แม่หยัง แม่หยัง โอ้ แม่อุ๊ยอิน ฝนตกก่อ สะเมิง สะเมิง บ่ตก ในป่ายังบ่ตก มาตกเมืองนอกหั้นเน่อ ฮ้อน ฮ้อนแม่ บุญรักษาแม่อุ๊ยอินนะ บุญรักษา บุญรักษา แม่อุ๊ยอินสะเมิงมาแล้ว เอา ใผสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู ยังไม่ได้ฟังอยู่เด้อ แม่สายทอง เจ้า บุญกับบารมีเก้าจานนะเจ้า เออ บุญรักษา แม่ก่ำลังทำอะหยังอยู่ ทำอยู่เด้อ ยังอยู่นะ ที่นอนฟังธรรมจบปุ๊บก็เลยแม่ยังลุกอะ เออ บ่ลุกเตื้อ แต่ลุกอยู่ ลุก แต่ก็ตื่นแล้ว ลุกแล้ว แล้วก็ออกมานอนเด้อ เออ บุญรักษาแม่เน่อ จ้า ให้กำลังใจ แม่สายทองห้วยกาน เจริญปอน สายต่อไป เอ้า แม่บัวเขียว เจ้า เสียงชัดเจนก่อ ชัดเจนเจ้า เอา วันนี้ว่า เออ เป๋นหยัง โอ้ย เออ ห้วยส้มป่อย ฝนตกก่อ ห้วยส้มป่อย อ๋อ บุญรักษาเน่อ สายต่อไป นี่แม่บัวเขียว ห้วยส้ม เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย นาน้อยองคุลินเจ้า แม่น้อยว่าจะได้วันนี้ ลำปาง โอ้ ชัดเจนดี ท่านพระครู ฟังธรรมก็ม่วนเนาะ เออ ฟังตลอดเลยเจ้า บุญรักษาแม่น้อยเน่อ เจ้า เจ้า สาธุเจ้า บุญกำบุญจูเน่อ อ้าว สายต่อไปแม่น้อยมาแล้ว อ้าว ลำปางก็มา ดอยก็มาแล้ว อ้าว เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่ แม่เรือน แม่เรือน ลำปาง บางเหนือ เจ้า ชัดเจนดีเน่อ เออ ชัดเจนดีเนาะ ตื่นกี่โมง ตื่นกี่โมง ลุกมาตี 4 วันนะเจ้า อ๋อ บุญรักษาเน่อ เจ้า เจริญปอน บ่ตกแม่ บ่ตก บ่ตกเน่อ เจริญปอน สายต่อไป อ้อ เปียงคนน้อย เปียงคนน้อยเนาะ เจริญปอน นี่อุบาสก วันนี้มีอุบาสกหนึ่งคน สองคน ป้อหนาน ครับ ป้อหนานจากบ้านห้วยสิงห์ อำเภอโซ่งหัวจ๊าง สุวรรณภูมิครับผม อ๋อ โซ่งหัวจ๊างเนาะ ครับผม เออ ว่าจะได้วันนี้ ยังบ่มาเอียดตังโดยหล่อพ่อง ตื่นขวาย ตื่นขวายอะ ฝนตกก่อ เออ นอนม่วนเนาะ ธรรมดาละ ร่างก๋ายมันก็ต้องพักผ่อนเป๋นเรื่องธรรมดา ตื่นมาก็เปียกวิทยุเลยเนาะ เออ ยินดีป้อหนานเน่อ ตี้ ฟังเลยละ บ่ได้ฟังนี่ นี่บ่ม่วนเลย เออ ได้ฟังทุก ได้ฟังพระ ได้ฟัง ไปวัดไปวาแล้ว โอ้ย ม่วนอกม่วน น่าก็มันเป๋นเสียเบียงในวันหน้าแล้วเนาะป้อเนาะ ครับผม บุญรักษาป้อเน่อ ป้อจ๋าเน่อ ขอบพระคุณครับ เจริญปอน ปี้น้องโซ่งหัวจ๊างมาแล้ว อ้าว สายต่อไป เอามา เจริญปอน เออ แม่ไลเวียงป่าเป้า ว่าจะได้แม่ไล เออ ก็นึกว่าบ่ลืม บ่ฟังกั๋นแล้วเอ๊ะ เออ ยินดีแม่ไลเน่อ แม่ไลเวียงป่าเป้าก็มา เวียงป่าเป้าก็มาแล้ว เอ้า ตี้ไหนแหม มาเจริญปอน เออ แม่ก็ได้ ก็ได้ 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 แม่ติ๋ม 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 อุโมงค์สระปี อุโมงค์ละปูนเนี่ย แม่ติ๋มเนาะ อุโมงค์ เออ ตื่นกี่โมงอ่ะ โอ้ มา 4 นี้จะไปตางใด เออ เซาะหา เออ บ่าเดี่ยวนี้เนาะ โซ่ๆ ว่ะ เออ บุญรักษาแม่ติ๋มเน่อ แม่ติ๋มเน่อ ติ๊ดหน้ามาปะกั๋นใหม่ แม่ติ๋มใค่ไปนอนวัดเจ้ากา เออ ติ๊ด เออ ไปฟังธรรมอย่างเดียวเนาะ ฟัง ว่าติ๊ดหน้าก็ฟังแหมใหม่เน่อ แม่ติ๋มอุโมงค์ ละปูน เจริญปอน มาติ๊กๆ เอ้า บ่ได้บอกเบอร์เหรอ เจริญปอน แม่หยัง แม่หยังก็แม่ว่าใหม่ เออ แม่สุขแก้วเนาะ แม่สุขแก้ว สารภีปู้นเนาะแม่เนาะ แม่ฟังกี่โมง อ๋อ ตื่นเจ๊าแต๊ วันนี้จะไปตางใด อ๋อ ไปเยียะหยังแม่ อ๋อ บุญรักษาแม่เน่อ เจริญปอน ศรัทธาญาติโยมใผจะอู้กับอาตมาภาพ ว่างแล้วเน่อ 082 885 7225 หลวงพ่อกิจไปตางใดบ่ฮู้เนาะ วันนั้นก็โทรมา เออ หลวงพ่อกิจปางโม่เนี่ย แต่วันนั้นไปตานเตียนเตื้อง ศรัทธาญาติโยมก็เตรียมรถเตรียมรางได้เน่อ อู้จ๋ากั๋น เอาไปอย่างตี้ต้านพระครูอภิวัฒนวิกรม สปอร์ต เปิ้นได้บอกกล่าวตี้เปิ้นได้เปิดไว้ก็ดี เปิ้นจะไป วันนั้นเฮาไปรอตี้ลำปาง วันนี้เฮาไปตานตี้เมืองฝาง วัดพระบาทอุดมกับปู๊น วัดหนองห้วยเลิก เปิ้นศรัทธาญาติโยม อาตมาภาพใค่จะไปเก๊านึ่งนะ เข้าบ่ฮู้ตี้นะ ฮู้ตี้ก็วัดพระบาทอุดม ศรัทธาญาติโยม อ้าว สายต่อไป เจริญปอน สาธุ ท่านพระครู แม่ฟังอยู่เน่อ แม่หยัง แม่ศรีวิไล ตลาดดอยสะเก็ด โอ้ เจ้า แม่ศรีวิไลมาแล้ว โอ้ แม่ศรีวิไลมา หื้อเลิกกั๋นเลยเน่อ เวลาจะหมดพอดีอะ ดอยสะ เจ้า วันนี้ไปตางใดแม่ศรีวิไล วันนี้ไปตางใดเจ้า อยู่บ้านเจ้า อ๋อ บุญรักษาแม่ศรีวิไลเน่อ บุญรักษา เจริญปอน สายต่อไป อ้าว เจริญปอน แม่หยัง แม่ลายไหมก่ะ อ๋อ แม่ลายไหมสวรรค์ วันนั้นไปอัน วัดอันน่ะแม่ วัดไอ้ก็ตี้ข้างบ้านแม่ฮะ ดอยสะพะยู เออ ก็ประชุมวันค่ำ บ้าน เออ บุญรักษาแม่เน่อ แม่เน่อ ได้ฟังอยู่เน่อ เจริญปอน สายต่อไป เอ้า อ้อ เต็มตี้ เอ้า หื้อ 5 นาที เจ้า เจริญปอน อยู่ตี้ไหน แม่อยู่ห้วยน้ำขาวเจ้า อ๋อ ห้วยน้ำขาว โอ้ ม่วนลอ ฝนตกก่อ วันนี้ตั้งยังมาขวายเจ้า วันนี้มาขวายก็เพราะว่าตื่นขวายก่ะ ครับ พี่น้อง อ่ะ ก็ว่าจะได้ ได้มาขวายฮู้จะได้ ก็แสดงว่ารอฟังเนาะ รอฟัง แต่ห้องที่สองนะ โอ้ ตื่นเจ๊าเนี่ย หื้อพักผ่อนนักๆ เน่อ แม่อุ๊ยเน่อ เจ้า บุญรักษาเน่อ เจ้า บุญรักษา เจ้า อ้าว สายต่อไป ห้วยน้ำขาวมา เจริญปอน มาทุกทิศทุกทาง เอ้า เต็มตี้ เอ้า เจ้า แม่หยัง แก้ว ฮะ สุขแก้ว ศรีราชกัญญา โอ้ แม่แก้ว แม่สุขแก้ว วันนั้นว่าจะโทรไป ได้โทรมา ก็ขายหวย วันนี้เมื่อยเลย โอ้ เดี๋ยวจะหายแล้ว จะหายแล้ว ดงหานาถ พี่น้องดงหานาถ จ้ะ วันนี้ก็ถ้าหายดีแล้วจะไปโทรหา เออ บ่เป๋นหยัง บ่ทันรีบบ่ทันฟ้าว มีเท่าไหร่ก็เก็บไว้ บ่ต้องเดือดร้อนมัน ต๋ามบุญต๋ามวาสนาเฮาเน่อแม่เน่อ แม่สุขแก้ว เจริญปอน บ่ฮู้เน่อแม่เน่อ บ่ฮู้เน่อ ถ้าสถานะนี้ ยินดีนะแม่เน่อ บุญรักษา เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่สาวรักษ์เจ้า โอ้ แม่สาวรักษ์ นึกว่าหายแสบเลย พี่น้องชัยปราการก็ โอ้ กำลังมาคนเดียวเน่อ ว่าจะได้ นึกว่ามาออกรายการแล้ว นึกว่า เจ้า วันนี้มาสาย เออ ยินดีนะแม่เน่อ พระบาทอุดมวันนี้บ่ชัดเจ้า เออ บ่ชัดเจนก็ได้ฟังได้นะแม่เนาะ เจ้า 2 ทุ่มยังบ่ยั้งเจ้า อ๋อ บุญ ตกคืนทุ่ม อ๋อ บุญรักษาเน่อ เจ้า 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 ไหว้สาเจ้า เอา มาแล้ว พี่น้องชัยปราการฟังกั๋นมาละ ถ้าอย่าเสี้ยงแล้ว ศรัทธา เออ มาอยู่ เอ้า ถ้าจะหมดแล้ว เอ้า เอามาฟัง เจริญปอน แม่หยัง แม่น้อยบ้านโป่ง ตำบลดงฝาย ลำปางเจ้า แม่น้อย ลำปางเหมือนกั๋นเนาะ เจ้า อยู่บ้านท่าโทกอะ บ้านท่าโทก อ๋อ แม่ฟังเมินแล้วกา แม่ฟังมาเมินแล้ว แต่แม่บ่ได้โทร วันนี้แม่ลองโทรผ่อ เออ ติดเลยเนาะ เจ้า แม่อายุเต้าใด 78 เจ้า 78 อ๋อ 78 ยินดีกับแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ อนุโมทนาแม่น้อยเน่อ ติดหน้าฟังแหมเน่อแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ เจริญปอน เอ้า สายต่อไป แม่น้อยบ้านท่าโทก ลำปาง เจริญปอน เออ ว่าจะได้ แม่สุทัศน์ เออ วันนี้ว่าจะไปอันกับเจ้าเนาะ ไปทำบุญเถอะ เจ้าบ่ได้ตอบว่าเก็บลำไยเปิ้นนะ เออ อย่างเดียวกั๋นนะ อาตมาก็จะไปงานบ้านอันน่ะ บ้านไอ้แสงคำเลยอะ ก็น่าเสียงคำนะกะ เออ แม่ว่าจะไป เออ เจ้าได้ตอบมือเปิ้น เออ จะไปเมื่อแลงน่ะ ได้ปะกั๋นแล้วเนาะ บ่ได้ปะละ ได้ปะเมื่อเจ๊า ยินดีแม่เน่อ เน่อเจ้า บุญรักษา เออ ว่า ขอบคุณ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตี้ไหน อยู่สันทรายเจ้า สันทรายแม่หยัง แม่พรเจ้า เออ แม่พร แม่พรสันทราย แม่พรฟังเมินแล้วกา สันทราย ปี้น้องสันทราย อ๋อ แม่ฟังมาเมินแล้วเจ้า แล้วก็ฟังกู้ต๋นกู้องค์แล้วเจ้า อ๋อ ดีแล้วเน่อ บ่ได้โทรเนาะ บ่ได้โทรเจ้า ก่ำลังโทรเป๋นครั้งแรกเลย โอ้ ยินดี แม่พรก็ฟังอาตมาว่าติดเน่อ เจ้า เจ้า ได้ก็โทรก๋ำลังใจ๋ ยินดีกับแม่พรเน่อ เจ้า บุญรักษาเน่อ เจ้า กราบไหว้สาเจ้า เอาละ ศรัทธาญาติโยม สุดท้ายตี้แม่พรเฮานี่เน่อ หมดเวลา ศรัทธาญาติโยม รายการอื่นเปิ้นมารอละ ศรัทธาญาติโยมเนาะ หมดเวลาอาตมาภาพ อนุโมทนากับแม่บัวพัด อำเภอฝาง ป้อบุญธรรม โป่งหนองเวียงป่าเป้า แม่นิด โป่งหนองเวียงป่าเป้า และจังหวัดน่าน ป้อหนานประเสริฐ และแม่พรสันกำแปง แม่จันทร์สม หลังกาด แม่อาย แม่สุขแก้ว ศิราพร ศรีเตี้ย แม่เพ็ญ ต้าจ๊าง เวียงหนองล่อง แม่อุ๊ยอิน สะเมิง แม่สายทอง ห้วยกาญ บ้านโฮ่ง แม่บัวเขียว ห้วยส้มป่อย แม่น้อย ลำปาง แม่เฮือน ลำปาง ป้ออาจ๋ารย์ บ้าน อำเภอโต้งหัวจ๊าง ละปูน แม่ลาย เวียงป่าเป้า แม่อุ๊ยตี๋ อุโมงค์ ละปูน แม่สุขแก้ว สระปี แม่ศรีวิไล ดอยสะเก็ด แม่ได หมายสวรรค์ บ้านกาด แม่วาง ปี้น้อง แม่อุ๊ย ห้วยน้ำขาว แม่สุขแก้ว ดงหากนาค แม่สุขแก้วนี่เปิ้นจะเป๋นเจ้าภาพกฐินปี๋นี้เน่อ ศรัทธาญาติโยมหมู่เฮาตังหลาย ผู้ฟังอาตมาภาพก็มาฮ่วมบุญกับแม่อุ๊ยสุขแก้ว บ้านดงหากนาคเน่อ ตรงกับวันตี้ 12 เน่อ 12 พฤศจิกายน เวลาบ่าย 4 โมง เฮาจะตอดกั๋น เฮาจะตอดกั๋นแล้วก็จะเลี้ยงข้าวกั๋น ศรัทธาญาติโยม แล้วก็แม่เสารักษ์ ชัยปราการ แม่น้อย ลำปาง และก็แม่สุทัศน์ แสนพรหม และแม่พร ตี้โทรมาอายุโมทนาสาธุ แม่น้อย ลำปาง บ้านต้าโฮก อายุ 78 เน่อ และแม่อุ๊ยพร อนุโมทนาตวยเน่อ ตี้ได้โทรมา บุญใดกุศลใดตี้บรรดาศรัทธาญาติโยมตี้ได้สดับรับฟังอาตมาภาพในเจ๊าวันนี้ อาตมาภาพก็ขออนุโมทนากับบรรดาศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพ และขอบคุณแม่สุทัศน์ตวยตี้ฮ่วมกิ๋นฮ่วมตานแป๋งปราสาทหื้อกับเจ้าอาวาสวัดเหล่ายาวใต้ตี้ผ่านมาเน่อ อนุโมทนาสาธุตวย และก็ขอบคุณแม่สุขแก้ว ตี้บ้านดงหากนาคตี้จะร่วมเป๋นเจ้าภาพตอดกฐินหนึ่งต้นในปี๋นี้ตี้วัดหนองเหียง ตรงกับวันตี้ 12 พฤศจิกายน เปิ้นได้ฮับเป๋นเจ้าภาพหื้ออาตมาภาพ ขอบคุณอนุโมทนาบุญกุศลเน่อ เมื่อยก็หื้อหายเน่อ ไข้ก็หื้อหายเน่อ บุญรักษาเนาะ ต่อไปนี้ก็ตั้งอกตั้งใจ๋ฮับปอนกั๋นกู้คู่กู้คนเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะขอนำรายการในต๋อนเจ๊านี้ลาไปก่อน ฟังรายการต่อไปเน่อ จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง จ โรโค กัง วุฑฒิ จะ ยัสสวา สตะวัสสัญจะ ชีวะสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง